พระเดชพระคุณหลวงป้อต้านเจ้าคุณ เจ้าคณะจังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ตลอดจ๋นครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ครูบาสังฆะ ต้านเจ้าอาวาส ตลอดจ๋นตางป้อแก่ป้อแคว่น ได้เปิดออกลำโพง หอกระจายข่าวเสียงต๋ามสายของวัดวาอารามของบ้านต่างๆ หื้อญาติโยมศรัทธาได้สดับรับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ได้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของต้านตุ๊เจ้าบ้านนอก ทิตะสิปโป ตลอดจ๋นหลายๆ เฟซบุ๊กตี้เป๋นญาติธรรมในรายก๋าน ได้ฟังแล้วก็ได้กดแชร์ กดไลก์ ส่งต่อๆ กั๋นไป เปื้อหื้อญาติธรรมได้สดับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ แล้วก็แล้วแชร์ได้กดแชร์ ไลก์ อาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำธรรมะสาระปื้นบ้านปื้นเมือง ธรรมค่าวมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตึงวันตึงวัน ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตี้ฟังสัญญาณจากดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ต้องกราบขอบพระคุณในเมตต๋าบารมีของต้านผู้อำนวยก๋านทุกสถานี เจ้าหน้าตี้ ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียงทุกๆ ท่าน ทุกๆ สถานีตวย และขอบคุณเจ้าของเฟซบุ๊กทุกท่านตี้ได้กดแชร์กดไลก์กั๋น ปะกั๋นวันนี้เป๋นวันพระ เป๋นวันศีล ก๋าลเวลาวันเวลาล่วงเลยผ่านป๊นโดยความรวดเร็วว่องไว จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน คลาดเคลื่อนไปโดยบ่นิ่ง บ่อยู่ดาย บ่รอใผ วันเวลาผ่านป๊นบ่ได้รอใผสักคน บ่ใจ้ว่า เออ รอคนนั้น รอคนนี้ ไม่มีวัน กำว่ารอไปของเปิ้นเรื่อยๆ เพราะฉะนั้นเฮาต้านตังหลายจะต้องตวยต๋ามก๋าลเวลาหื้อตัน ตื่นเจ๊ามาก็กึ๊ดพิจารณา ตลอดจ๋นตรวจตราตรวจสอบในรอบวันตี้ผ่านมา มีอะหยังอันใดตี้มันขาดตกบกพร่อง ก็เสริมเติมหื้อมันดีขึ้น อันไหนตี้มันดีแล้วก็เสริมเพิ่มเติมดีขึ้นไปเรื่อยๆ วันนี้เป๋นวันพระวันศีล ตางรายก๋านตี้ได้จัดมาโดยตลอดเมื่อวันพระวันศีลมาเถิง ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้เจิญจวนสาธุชนญาติโยมตังหลาย เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระ สมาทานศีล และฟังพระธรรมเตสนาเป๋นลำดับไป โอกาสบัดนี้ ใผตี้ได้เตรียมขันหรือว่าพานดอกไม้ธูปเตียนไว้ ก็จัดเตรียมหื้อเรียบร้อย แล้วก็ดังตี้ได้บอกมาโดยตลอดว่า วันพระวันศีล ถ้าเป๋นไปได้เจิญจวนพุทธศาสนิกชนทุกท่าน ได้นุ่งขาว ห่มขาว อันเป๋นสีของความบริสุทธิ์ผุดผ่อง และผ่อหื้อเป๋นระเบียบเรียบร้อย ตี้สำคัญก็เป๋นก๋านประกาศหื้อจาวโลกได้ฮู้ได้ทราบว่าเฮาเป๋นพุทธศาสนิกชน ทุกวันพระ ทุกวันศีล บ่ว่าจะเป๋นศีลน้อยศีลใหญ่ ถ้าเป๋นไปได้ อี่ป้ออี่แม่ ญาติโยมศรัทธา ลูกหลานต้านเต้า เยาวชนคนดี ใส่ชุดขาว นุ่งขาวห่มขาว ก็จะได้เป๋นระเบียบเรียบร้อย ดูแล้วสวยสดงดงาม ก้อยๆ ฝึกกั๋นไป เมินไปเมินไป มันก็จะชิน แล้วก็จะทำหื้อฮู้ว่า โอ้ เมื่อเถิงวันพระวันศีลนี่ ประเทศไทยเฮาหรือทั่วโลก ตี้นับถือพระพุทธศาสนา ปากั๋นนุ่งขาวห่มขาว แล้วลองหลับต๋าจินตนาก๋ารว่าภาพนั้นมันจะประทับใจ๋เต้าใด อันนี้ตุ๊ลุงได้เจิญจวนและรณรงค์มาโดยตลอดเน่อ วันพระวันศีลเตรียมขันข้าวตอกดอกไม้ ถ้าไปวัดได้ก็ไปวัดไปวา ไปใส่ขันข้าวตอกดอกไม้ ส่งซาข้าวซาบาตร ทำบุญตักบาตร ประพฤติวัตรปฏิบัติธรรม ไปบ่ได้ก็อยู่บ้านอยู่จอง นบไหว้สาเอาเน่อ โอกาสบัดนี้เจิญทุกท่านเข้าเฝ้าพระผู้มีพระภาคเจ้าพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สกการะนะ พุทธัง อภิปูชยามะ อิมินา สกการะนะ ธัมมัง อภิปูชยามะ อิมินา สกการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรม จุ่มอกเย็นใจ๋แล้ว ต๋อนนี้ไปตั้งอกตั้งใจ๋ สมาตานฮับศีลเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีเลนิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ ก กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ภุมมา จะ โลกาธิปะติ สะหัมปะติ กัณฑัสสะลิง อันทิวะรัง อัญญา จะถา สันติ ทา สัตตะปะราชะกะชาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะชัง ได้ไหว้พระ ได้สมาทานศีล เป๋นตี้เรียบร้อย ลำดับต่อไป เจิญญาติโยมตังหลาย ได้ติดต๋ามฮับฟัง ว่าจะเป๋นจาใดก็เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิฐศีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการ นำรายการนี้มาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป น้อมต้อนฮับทุกท่านและเจิญจวนทุกท่านเข้าสู่รายการเน่อ ตางหน้าจอเฟซบุ๊กไลฟ์ต๋อนนี้ก็เจริญปอนเน่อ โยมปี้ชิดชบา เจริญปอนคุณโยมจรินทิพย์ บุญเลิศ เข้ามารายงานตั๋วแล้ว เจริญปอนโยมอรพิน ใจธิกร แล้วก็มีใผ โยมปี้ เจริญปอนกับทุกๆ ท่าน ต้อนฮับทุกท่านเน่อ ตางเฟซบุ๊กเข้าสู่รายการพร้อมกั๋น ก็ก่อนอื่นวันนี้ ก็มีข่าวแจ้งเตือนเน่อ จากตางราชก๋านเปิ้น โดยเฉพาะขอส่งก๋ำลังใจ๋หื้อกับปี้น้องจาวไทยเฮา หรือว่าปี้น้องต่างจังหวัดน่านก็ดี จังหวัดพะเยาก็ดี หรือหลายๆ จังหวัดเน่อ ตี้ก๋ำลังประสบกับภัยธรรมชาติ คืออุทกภัย หันข่าวแล้วก็ โอ้ อินดู ตกใจ๋ โดยเฉพาะต่างจังหวัดน่าน ซึ่งก็เกิดอุทกภัยใหญ่หลวง ตางราชก๋าน ตางคณะสงฆ์ ตางปี้น้องศรัทธานาบุญเฮาก็บ่ได้นิ่งนอนใจ๋ ต่างก็ออกสงเคราะห์อนุเคราะห์จ้วยกั๋นต๋ามตี้จะทำได้เนาะ จาใดก็ขอส่งก๋ำลังใจ๋ ขอเป๋นก๋ำลังใจ๋เน่อ สู้ๆ กั๋นต่อไป อดทนแหมน้อยก็จะฝ่าฟันกั๋นไปละ เพราะก็อย่างตี้ตุ๊ลุงได้บอกไป ภัยเหล่านี้ก็หลายพื้นตี้เกยประสบกั๋นมาซ้ำๆ ซากๆ บางท่านก็อาจจะป้องกั๋นได้เป๋นบางส่วน แล้วก็ช่วงนี้ก็ยังมีพยากรณ์อากาศเกี่ยวกับฟ้าฝนอยู่ เจียงใหม่เฮาก็โดนทุกพื้นตี้ ตะวานี่ก็ฝนตกทั่ว ห่าใหญ่ตวย มันก็น้ำก่ำลังไหลลงไปรวมกั๋นต๋ามแม่น้ำลำคลอง แต่ระดับน้ำต๋ามแม่น้ำปิงก็ยังบ่เถิงขั้นวิกฤตเตื้อ เพราะว่าตางเจ้าหน้าตี้ฝ่ายตางเจ้าท่า ตางชลประทานเปิ้นก็ระบายน้ำไปต๋ามยุทธวิธีของเปิ้น เปื้อป้องกั๋น แต่มันก็บ่แน่ เพราะว่าอนาคตหรือว่าเหตุก๋ารณ์ไปหน้า เฮาก็บ่ฮู้ ถ้ามันบ่ตกหนัก มันบ่ซ้ำกั๋นหลายวัน บ่ติดต่อกั๋นหลายวัน ก็รอดไป จะใดก็ต๋าม ตุ๊ลุงได้เตื๋อนได้ย้ำอยู่เสมอว่า เฮาได้ผ่านกั๋นมาหลายครั้งละ ประสบก๋ารณ์ หรือว่า ภัยต่างๆ มันก็บอก เพราะนั้นก็ป้องกั๋นไว้ เฮาป้องกั๋นของเฮาไว้ก่อน บ่ต้องรอเปิ้นมาแจ้งมาหยัง หรือว่าบ่ต้องรอความจ้วยเหลือจากอื่นเตื้อ ต้องจ้วยตั๋วเก่าเหียก่อน วันนี้ก็คงจะมี เพราะว่าต๋ามตี้เปิ้นแจ้งไว้ 18 19 20 21 ก็คงจะเป๋นหยุดตกตก หยุดหยุด หยุดหยุด ตกตกอย่างเงี้ย เวลานี้ก็ตกแล้วฮะ ก็ส่งใจ๋หื้อกั๋นเน่อ ญาติโยมตังหลายเป๋นห่วงซึ่งกั๋นและกั๋น จ้วยเหลือสงเคราะห์กั๋นไป วันนี้ตุ๊ลุงก็คงจะขออนุญาตได้มาปบมาปะกับญาติโยมศรัทธาเปื้อนำเรียนแจ้งข่าวสารเนาะ วันนี้กำพร้าสุรินทะก็คงขอเบรกไว้สักวัน เดี๋ยวเสร็จงานตุ๊ลุงก็ไปฟังกั๋นต่อ ก็มีข่าวสารก่อนตี้จะได้นี้ก็ขอแจ้งข่าวสารของตางคณะสงฆ์หื้อกับญาติโยมตังหลายก่อนเน่อ เบื้องต้นก็คือวันพรุ่งนี้เป๋นวันพระวันศีล วันพระวันศีล วันธรรมสวนะ โครงก๋านรถด่วนขบวนพิเศษของคณะสงฆ์จังหวัดเจียงใหม่ ของกลุ่มหนุ่มสาวจังหวัดเจียงใหม่ ตลอดจ๋นของตางองค์กรหน่วยงานต่างๆ ตี้ได้ร่วมกั๋นจัดมาก็เป๋นระยะเวลาหลายปี๋ละ ในวันพรุ่งนี้ รายก๋านรถด่วนขบวนพิเศษ จะไปจอดตี้วัดศรีบุญเรือง วัดศรีบุญเรือง ตำบลป่าไผ่ อำเภอสันทรายเน่อ เจิญจวนญาติโยมศรัทธาได้ไปร่วมกั๋น ในรายก๋านโครงก๋านรถด่วนขบวนพิเศษประจ๋ำปี๋ 2569 ซึ่งจัดโดยคณะสงฆ์จังหวัดเจียงใหม่ สภานักธรรมจังหวัดเจียงใหม่ พุทธสมาคมจังหวัดเจียงใหม่ ยุวพุทธิกสมาคม สภาวัฒนธรรม มูลนิธิพุทธสมาคม ชมรมอนุรักษ์วัฒนธรรมประเพณีท้องถิ่น ตลอดจ๋นองค์กรชาวพุทธเฮา แล้วก็บริหารงานโดยกลุ่มหนุ่มสาวจังหวัดเจียงใหม่เน่อ จะไปลืมวันพรุ่งนี้ วันพระวันศีล รถด่วนขบวนพิเศษจะไปจอด ณ ชานชาลาวัดศรีบุญเรือง ตำบลป่าไผ่ อำเภอสันทราย จังหวัดเจียงใหม่เน่อ ในส่วนของคณะสงฆ์อำเภอสารภี ก็เป๋นประจ๋ำกู้วันเสาร์ วันเสาร์นี้ตรงกับวันเสาร์ตี้จะเถิงนี้คือวันตี้ 22 เน่อ วันตี้ 22 โครงก๋านพัฒนาคุณภาพชีวิตของคณะสงฆ์อำเภอสารภี ก็จะสัญจรไปตี้วัดบุพพาราม วัดบุพพาราม ตำบลสันทราย ไปตางสันทรายเจ้ามหาวงศ์นะ ก็เจิญจวนปี้น้องสารภีทุกวัดทุกวาเน่อ ซึ่งเป๋นเจ้าภาพเจ้าเก่าอยู่ละ ซึ่งพลังจาวพุทธตางสารภีก็ยังหนาแน่นอยู่ ฟ้าฝนไม่ใช่อุปสรรค อยู่ใต้ฟ้าบ่ต้องกั๋วฝน มนุษย์เมืองคนสนุกสนานม่วนเล่นเนี่ย ก็ขอเจิญจวนเน่อ ส่วนตำบลอื่นๆ วัดอื่นๆ ทุกพื้นตี้ เปิ้นก็มีโครงก๋านขับเคลื่อนในก๋านเผยแผ่น้ำธรรมกำสอน ก็ตี้ไหนมี เปิ้นก็คงจะแจ้งหื้อญาติโยมศรัทธาเฮาละ ก็บ่างเว้นก็ไปฮ่วมปบปะกั๋น ในพุทธศาสนิกชนเฮา อย่างตี้ตุ๊ลุงบอก อยู่บ้านเฮาก็อยู่คนเดียว ระวังความคิด อยู่กับมิตร ระวังวาจา อยู่คนเดียว เดี๋ยวมันก็เกิดไปสะปะสะปัน เหลียวไปผ่ออันนั้น เหลียวไปผ่ออันนี้ มันก็จะมีความคิดไปเรื่อยๆ แต่ถ้าเฮาไปจะนี้ ได้ไปปบไปปะ เปื้อนเดียวเสี่ยวกั๋นพ่อง ไปปะญาติธรรมต่างวัดต่างวาต่างหมู่บ้านพ่อง ได้โจทนาสนทนากั๋นไป ก็ทำหื้อคลายความวิตกกังวล ความเครียด ความหยัง ความกึ๊ดหยังต่างๆ ไปชั่วขณะ แล้วก็เวลาอย่างตี้ตุ๊ลุงบอกมันโวย ก็เดี๋ยวก็ป๊นไปหนึ่งวันละ เพราะนั้นก็เจิญจวนทุกท่านเน่อ ก็เข้ามาสู่ช่วงฤดูก๋านเข้าพรรษา วันพูกนี้ก็จะเป๋นศีลตี้ 5 ศีลตี้ 5 ก็จะได้เดือนละพูกนี้ เพราะนั้นก็โวยอย่างตี้ตุ๊ลุงบอกนะ อันเดียวก็จะออกพรรษาละ ในช่วงก๋างพรรษาก็จะไปละวัดละวาเน่อ ไปวัดไปวา ไปวัดจิตวัดใจ๋ เปื้อสำรวมจิตใจ๋เฮาหื้อหมดจดสดใส จิตใจ๋เบิกบาน สุขภาพก็จะดีขึ้น เข้ามาสู่งานของวัดวังสิงห์คำ วันพูกนี้นะ วันพรุ่งนี้ วันศุกร์ตี้ 21 สิงหาคม หรือว่าวันศุกร์ตี้ 21 สิงหาคมของทุกปี๋ ก็เป๋นวันครบรอบอายุวัฒนมงคล เป๋นวันปบปะเอฟซี เป๋นวันรวมญาติเอฟซี ตี้ในวัง วังสิงห์คำเน่อ ก็ถึงแม้จะเป๋นวันพระวันศีล หรือเป๋นวันธรรมดาก็บ่เป๋นหยัง ไม่ใช่อุปสรรค ถ้าเฮาจะมา เฮาจะไปนะ มันบ่ใจ้อุปสรรค ฟ้าฝนก็บ่ใจ้อุปสรรค ไปได้มาได้กั๋นก็มาเน่อ วันพูกนี้ เป๋นวันรวมญาติธรรม เอฟซี พุทธศาสนิกชนจะมารวมกั๋น ก่อนๆ อย่างตี้ญาติโยมตี้เกยมานั่นน่ะ หลวงหลาย ละลังทั่งกั๋นมาจากเจียงใหม่ ละปูน ลำปาง เจียงฮายนี่ มากั๋นนัก แต่ช่วงหลังๆ ก็เป๋นไปต๋ามสภาวะก๋ารณ์มันเน่อ เพราะนั้นตุ๊ลุง ซึ่งอันนี้เป๋นงานส่วนตั๋ว เป๋นงานตุ๊ลุงนะ ก็ขอน้อมเอิญเจิญจวนคณะศิษยานุศิษย์ ญาติโยมศรัทธาป้อออกแม่ออกตังหลายเน่อ ตี้ได้ฟังตางสถานีวิทยุ ตี้ได้ฟังตางหน้าจอเฟซบุ๊กไลฟ์ ก็ตางวัดวังสิงห์คำ ก็ขอน้อมเอิญเจิญจวนได้มาฮ่วมสืบจะต๋า สืบบารมี เปื้อขจัดปัดเป่าสิ่งอัปมงคลต่างๆ และตี้สำคัญนั้นก็คือ เอาพุทธคุณ ธรรมคุณ สังฆคุณ ปุญญาบารมีของพระมหาเถระ ตี้ได้กราบอาราธนานิมนต์มาโปรดเมตต๋า เจริญพระพุทธมนต์ สืบจะต๋า กำว่าสืบก็คือมันยืดมันยาวออกไปนั่นนะ ตึงตุ๊ลุง ตึงป้อออกแม่ออกศรัทธาเน่อ วันพูกนี้ พระเจ้าพระสงฆ์ตี้อังคาสอาราธนานิมนต์ ก็ประมาณ 99 รูป 99 ต๋น ตึงวัดวังสิงห์คำ ตึงตี้เปิ้นนิมนต์ตึงมาร่วมกั๋นนะ ประมาณ 99 รูป เป๋นมังคละมงคลเน่อ ตี้เฮาจะได้มาร่วมฟังพระพุทธเจ้า ฟังพระสงฆ์องค์ข้าเจ้า สาธยายพุทธมนต์ ด้วยความจื้นอกจื้นใจ๋ เฮาได้ดำเนินชีวิตเฮาไป ผ่านไปเป๋นวินาที นาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน เป๋นปี๋ อาจจะมีตึงดีตึงฮ้าย ตี้ตุ๊ลุงได้บอกไป เฮาก็มาเอาพุทธคุณ ธรรมคุณ สังฆคุณ ปุญญาบารมีธรรมพระมหาเถระครูบาอาจ๋ารย์ และตี้สำคัญดวงจิต ดวงจิตใสๆ ดวงจิตอันบริสุทธิ์ของหมู่เฮาต้านตังหลายได้มารวมกั๋นเนี่ย อธิษฐานจิตซึ่งกั๋นและกั๋น ญาติโยมก็อธิษฐานจิตหื้อตุ๊เจ้ามีอายุมั่นขวัญยืน สุขภาพแข็งแรง พระสงฆ์องค์ข้าเจ้าก็แผ่อธิษฐานจิต สาธยายพุทธมนต์ แผ่หื้อญาติโยมตังหลายตี้มาร่วม ได้มีความสุข ขจัดปัดเป่า อันนี้เป๋นพิธีปฏิบัติตี้เฮาได้ยึดถือกั๋นมาเน่อ เพราะนั้นก็ วันนี้ตุ๊ลุงก็คงจะขอได้แจ้งข่าวหมู่เนี้ยหื้อกับทุกท่าน วันพูกนี้ก็ขออนุญาตลา แต่ก็อาจจะมี วันพูกนี้จะมีก๋านไลฟ์สด หรือว่าถ่ายทอดสดตางสถานีวิทยุคลื่น 104 ของวัดฝายหิน ในเมตตาของต้านเจ้าอาจ๋ารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ ผู้อำนวยการสถานี ก็จะได้ส่งทีมงานของตางสถานีมาทำก๋านถ่ายทอดเสียงภายในงาน คือกับญาติโยมตังหลายได้อยู่ตางบ้านก็ได้ฮับฮู้ฮับทราบกั๋นเน่อ ก็ก๋ำหนดก๋านงานทำบุญอายุวัฒนมงคลของตุ๊ลุง ก็วันพูกนี้ พิธีก๋านต่างๆ ก๋ำหนดก๋านต่างๆ ก็เริ่มตั้งแต่เวลาประมาณ 8 โมงเนาะ 8 โมงก็ญาติธรรม ญาติโยมต่างบ้านต่างจอง ก็จะมาร่วมเดินตางมาตี้สู่มณฑลพิธีวัดวังสิงห์คำ ปี๋นี้สถานตี้จอดรถก็เช่นเดิม ในโฮงเฮียนวัดวังสิงห์คำ ซึ่งได้รับเมตตาจากต้านผู้อำนวยก๋าน แล้วก็ในฌาปนสถานก็ได้ดูแลทำความสะอาด จากนั้นก็ต๋ามลานหน้าวัด เนื่องจากฝนตกเนาะ ตี้ได้จัดเตรียมไว้ก็รถคงจะลงบ่ได้ กั๋วไปติดหล่ม ก็จะมีบนสะพาน แล้วก็จะมีเจ้าหน้าตี้งานป้องกั๋นของตางเทศบาลร่วมกับตางหมู่บ้าน ก็จะจ้วยกั๋นดูแล อำนวยความสะดวกหื้อญาติโยมตังหลาย ในบ้านในจองก็จอดได้เน่อ บ้านเปิ้นตี้เปิ้นใก้ถนน ปอจะเข้าไปจอดก็จอดได้ นอกจากนั้นก็ตางวัดก็ได้เตรียมรถรางของเวียงกุมกามสองลำ เปื้อตี้จะมาบริก๋านหื้อญาติโยมอี่ป้ออี่แม่ผู้เฒ่าผู้แก่ จากตี้จอดรถมาสู่วัด จากตี้วัดไปตี้จอดรถนะ ปี๋ก่อนเฮาก็จัดกั๋นแบบเนี้ย ลงรถ จอดตี้รถนี่แล้วก็ขึ้นรถราง มาลงวัด เสร็จพิธีกิ๋นข้าวน้ำจ๋ำข้าวตอน อิ่มบุญอิ่มกุศลแล้วก็ขึ้นรถรางไปส่งยังตี้จอดรถ ขึ้นรถก็ปิ๊กบ้านด้วยความอิ่มเอิบเบิกบานใจ๋เน่อ อันนี้ก็ขอนำเรียนแจ้งญาติโยมศรัทธาเฮา ฟ้าฝน เตวบุตรเตวดาก็คงจะเมตต๋า คงจะเอื้อ เพราะว่างานตี้วัดนี้ถ้าเปิ้นจะตกเปิ้นก็ตกก่อน หรือมันก็แล้วงานแล้วเปิ้นตก เพราะว่าได้ขอกับสิ่งศักดิ์สิทธิ์ตังหลาย แล้วก็ด้วยบุญญาปารมีนะ ก็ผ่านป๊นไปแต่ละครั้งละครั้ง ครั้งนี้ก็คงจะฝ่าฟันผ่านป๊นไปด้วยดี อย่างมอกปอยหลวงนั่น ปอยหลวงก็มอกม่วน พอเสร็จปอยหลวงแล้ว เปิ้นก็จะตกมา สร้างความชุ่มฉ่ำชะล้างสิ่งต่างๆ หื้อเน่อ บ่ต้องเอาไปเป๋นอุปสรรค ถ้าเฮากึ๊ดว่า เออ ขวาย แจ้ง เจ๊า หนาว ฮ้อน ฝน อี้นะ เฮาก็บ่ได้หยังอะ อันนี้ก็บ่ได้จ๋ำกัดจ๋ำเพาะหยังเน่อ แต่ว่าถ้าจะมาก็น้อมยินดีต้อนรับทุกท่านตวย ในวันพูก พิธีก๋านตะกี้อู้มาเถิงเวลาประมาณ 8 โมง เอา 7 โมง ญาติโยมศรัทธาเฮามาเพราะมาไหลกั๋นมาเนาะ แล้วก็พิธีสงฆ์ พระเจ้าพระสงฆ์ พระมหาเถระพร้อม ก็จะเริ่มประกอบพิธีก็ประมาณ 9 โมงเกิ่ง อย่างจ๊าก็ประมาณ 10 โมงเนาะ 9 โมงเกิ่งหรืออย่างจ๊าก็ประมาณ 10 โมง พร้อมก็จะได้เริ่มจุดเตียน จุดธูปเตียนปู๋จาพระรัตนตรัย มรรคนายกป้ออาจ๋ารย์ก็จะนำกล่าวกำปู๋จาดอกไม้ ไหว้พระปู๋จาธรรม ปู๋จาไฟ ไหว้พระนบธรรม สมาทานศีล เสร็จเรียบร้อยแล้ว ก็จะได้นิมนต์พระเจ้าพระสงฆ์ทั้งนั้น 99 รูป อธิษฐานจิตร่วมกั๋นสาธยายพุทธมนต์ พุทธคุณ ธรรมคุณ สังฆคุณ เจริญพระพุทธมนต์ สืบจะต๋า เสร็จเรียบร้อยแล้ว มรรคนายกปู่จ๋ารย์ก็จะได้สูมาครัวตาน จะได้โอกาสเวนตาน ยื่นโยงองค์การน้อมถวายวัตถุประทานสังฆทานต่างๆ เปื้ออุทิศหื้อกับบรรพบุรุษ บรรพชน ญาติวงศาอตีตะ ต้านเจ้าอาวาส บูรพกษัตริยาธิราชเจ้า แล้วก็น้อมถวายเป๋นพระราชกุศล แด่พระองค์พา แด่พระพันปีหลวงนี่ เปื้อแผ่ผายใยบุญหื้อไปหมด ตลอดจ๋นสรรพสัตว์ เจ้ากรรมนายเวร อย่างต๋ามคตินิยมความเจื้อของเฮา หื้อเปิ้นได้โมทนาสาธุร่วมกั๋น เสร็จเรียบร้อยแล้วก็จะได้ร่วมกั๋นประเคนวัตถุประทานเครื่องไทยทาน เจ้าภาพตี้ฮับสังฆตานก็ดี ถวายตานต้นเงินก็ดี ตี้มาก็จะได้เข้าร่วมถวายตานประเคนตวยกั๋น ปี๋นี้จัดพิธีบนวิหารนี้ จะเป๋นตี้ประกอบพิธี ก็จะมีพระเจ้าพระสงฆ์ทั้งนั้นเน่อ บนวิหารนี้ก็ญาติโยมก็คงจะขึ้นไปบ่ได้แล้ว มันเต๋ม ยังได้โล้นลงไปเถิงศาลาด้านเหนือข้างวิหารแถม เพราะพระเจ้าพระสงฆ์ 99 รูป วิหารจุบ่ไหวบ่เสี้ยง เพราะมันมีอาสน์สงฆ์ มีเก้าอี้ตั้งแถม เพราะนั้นบนวิหารก็จะมีพระเจ้าพระสงฆ์พระมหาเถระก็ประมาณ 40 กว่ารูป ในศาลาแหมประมาณ 40 แบ่งกั๋นไป รวมแล้วก็ประมาณ 99 ตึงเปิ้นมาจ้วยลูกพระลูกเณรแหมก็ประมาณ 100 กว่ารูปนะ อันนี้เป๋นพิธีก๋านในวันพูกนี้ ส่วนพระมหาเถระครูบาอาจ๋ารย์ เปื้อนสหธรรมิกเน่อ ตี้ฟัง อาจจะกึ๊ดว่า เออ เฮายังบ่ได้ไป เปิ้นยังบ่เถิงเฮานะ ก็ต้องขอกราบประทานอภัย ก็งานก็สลับสับกั๋นไปเน่อ โดยเหตุปัจจัยหลายๆ อย่าง สลับสับเปลี่ยนกั๋นไป หม้อปอยหลวงก็ 200 กว่ารูป ปี๋นี้ฮู้สึกว่าวัดวังสิงห์คำ คณะศรัทธาวัดวังสิงห์คำ ศิษยานุศิษย์ อิ่มบุญกั๋น จากปอยหลวงแล้วก็มาสรงน้ำพระธาตุ แล้วก็มางานทำบุญอายุของตุ๊ลุงเนี่ย หลังจากตี้ประเคนอะหยังต่างๆ แล้ว ก็พระมหาเถระประธานสงฆ์วันพรุ่งนี้ ก็คือพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ ตี้ปรึกษาเจ้าคณะภาค 7 พระมหาเถระอายุพรรษาสูง 80 กว่าละ หลวงป้อยังแข็งแรงอยู่ ก็จะมาเมตต๋ามาเป๋นประธานสงฆ์ แล้วก็จะมีเจ้าคณะผู้ปกครอง อันมีพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิงหวราจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ ปฏิบัติหน้าตี้แตนหลวงป้อเจ้าคณะจังหวัดเจียงใหม่ตี้อาพาธ แล้วก็มีรองเจ้าคณะจังหวัด มีพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระภาวนาธรรมาภิรัตน์ วิปัสสนา หลวงป้อเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าคณะผู้ปกครองตี้ได้อังคาราธนานิมนต์มา แล้วก็ยังได้นิมนต์ต้านครูบาเจ้าเทือง นาถสีโล แต่ต้านเจ้าจะมาได้บ่ได้บ่ฮู้เน่อ อันนี้ วันนั้นตุ๊ลุงขึ้นไปกราบอาราธนานิมนต์ครูบาต้านเจ้า แต่บ่ปะเปิ้น เปิ้นไปอยู่ ไปศาสนกิจตังนอก ก็เลยวางใบนิมนต์ไว้ ต้านเจ้าจะได้มาบ่ได้มาบ่ฮู้ แต่ไปนิมนต์เปิ้นแล้ว ก็ได้ว่า เฮ้ย ไหนครูบาจะมา บ่จะมาเดือดหื้อตุ๊ลุงหั้นบ่ แต่นิมนต์เปิ้นไปละ เปิ้นจะมาบ่มา นั่นก็แล้วแต่บารมีกรรม ประเคนอย่างเรียบร้อย พระเจ้าพระสงฆ์เถระ หลวงป้อประธานสงฆ์หื้อโอวาทธรรม กล่าวแสดงมุทิตาอย่างเสร็จเรียบร้อย เปิ้นก็จะหื้อปอน หื้อปอนเสร็จ เฮาก็แผ่เมตตา หยาดน้ำ ต๋ามแบบเบ้าโบราณบ้านเฮา แล้วก็จะได้ถวายภัตตาหารเพลแด่พระเจ้าพระสงฆ์ตี้มาร่วม ถ้ามีเวลา ถ้าเวลามันปอมี ก็จะได้มอบทุนหื้อกับก๋องทุนต่างๆ และก็ทุนก๋านศึกษา ตุ๊ลุงก็ได้ตั้งใจ๋ด้วยปัจจัยตี้ญาติโยมอี่ป้ออี่แม่เฮามาหื้อมาฮอมนั่นละ ก็จะมอบเป๋นก๋องทุนก๋านศึกษา ถวายพระเณร ในวัดวังสิงห์คำก็มีพระมีเณรตี้ไปฮ่ำไปเฮียนมหาวิทยาลัยสงฆ์ มหาวิทยาลัยมหาจุฬาลงกรณ์ วัดสวนดอก แล้วก็จะหื้อทุนก๋านศึกษานักเรียน โฮงเฮียนวัดวังสิงห์คำ มีจั๊นระดับประถม มัธยม แล้วก็มอบปัจจัยหื้อกับหน่วยงานอันมีชมรมผู้สูงอายุ แล้วก็กลุ่มแม่บ้านหมู่นี้ อันสำคัญตี้จะ ถวายในวันพูกนี้ตวย ก็เจิญจวนทุกท่านเน่อ ตี้จะได้มาฮ่วมกิ๋นฮ่วมตานโมทนาบุญกับตุ๊ลุงตวย วันนี้ก็ขออนุญาตได้เอาขอบคุณรายนามญาติโยมตี้มาหื้อมาฮอมกั๋นก่อนก็มี ทยอยกั๋นมา หรือว่าโอนผ่านตางธนาคารก็มีเน่อ ก็ขอบคุณอนุโมทนาบุญตวยตี้ได้เสียสละเมตต๋าตุ๊ลุง มามุทิตา กู้ปี๋กู้ปี๋ตวย ก็ขอบคุณอนุโมทนาบุญกับ โยมแม่อุ๊ยเขียว จันทร์ผ่อง บ้านบวกรกเหนือ โยมแม่อุ๊ยเขียวก็มาร่วมเป๋นเจ้าภาพต้นเงินนึ่งต้น ขอบคุณอนุโมทนาบุญกับป้ออุ๊ยหม่อนขัน สตูล หรือว่าป้ออุ๊ยหม่อนบุญมา พร้อมลูกหลานเน่อ แต่ว่าเปิ้นก็มามุทิตา อนุโมทนาบุญขอบคุณกับโยมปี้อัญชลี คำกิติ พร้อมครอบครัว บ้านเหมืองแฮ่ ขอบคุณกับโยมปี้วัลภา ภูลสุภาเน่อ บ้านเหมืองแฮ่เช่นเดียวกั๋น อนุโมทนาบุญขอบคุณกับโยมพีรพันธ์ กันทรี ขอบคุณอนุโมทนาบุญกับแม่อุ๊ยหม่อนคำใส มโนสาร สันเมงเน่อ ได้ร่วมโมทนาบุญมา ขอบคุณกับโยมปี้นงคราญ มโนสาร โยมปี้เปิ้น นี้เปิ้นทำบุญวันเกิดล่วงหน้า เปิ้นเกิดวันตี้ 27 สิงหา แต่ก็ว่าเดือนราศีสิงห์เหมือนกั๋น ฝากบุญไว้ร่วมโมทนาบุญกับตุ๊ลุงตวย อนุโมทนาบุญขอบคุณกับคุณโยมวิไล โยมวิไลเน่อ ตลาดขวัญดอยสะเก็ด นี่มาร่วมบุญละ ขอบคุณกับโยมป้ออุ๊ยหม่อนจันทร์ ป้ออุ๊ยจันทร์ แม่อุ๊ยบุญเสริม จันทร์เสวกเน่อ ลอยเคราะห์ ปี๋นี้ป้ออุ๊ยจันทร์ 90 ป๋ายละ ก็ยังมาทำบุญได้อยู่นะ เนี่ย คนบุญ สุขภาพยังแข็งแรงอยู่ ขอบคุณกับโยมแม่ขันทอง ธนารักษ์เน่อ โยมแม่ขันทอง ธนารักษ์ สันทรายหลวง อนุโมทนาบุญกับโยมณัฐพจน์ จักรนรินทร์ ปี้ณัฐพจน์ก็มาร่วมงานตุ๊ลุงตลอด บ่เกยขาดทุกงาน แล้วก็มาร่วมเป๋นเจ้าภาพสังฆตานนึ่งชุดตวย อนุโมทนาบุญขอบคุณกับโยมสุกิจ คุณโยมสุกิจ โยมกัลยา สิริวรรณเน่อ สันทรายหลวง ก็มาร่วมโมทนาบุญละ กราบขอบพระคุณต้านเจ้าตุ๊ปี้พล วัดป่ากล้วย มามุทิตาก่อนวันงาน ต้านเจ้าก็บ่ค่อยสบาย ขอบคุณกับต้าน ผอ. สินชัย ชยา คุณครูยลกร จันทร์วุฒิกรเน่อ พร้อมครอบครัว บ้านวังสิงห์คำ วันนี้ก็มาร่วมเป๋นเจ้าภาพสังฆตาน จ้วยเหลือตุ๊ลุงมานึ่งชุด ขอบคุณกับโยมปี้อาสายัน อินทกูล พร้อมครอบครัว สันนาเม็ง สันทราย อันนี้ได้ร่วมโมทนาบุญมา ขอบคุณกับแม่ครูนิพาพร หรือว่าแม่ครูต้อย ต้าน ผอ.ภูมิ น้องสาล่า พนันตา ก็มาอนุเคราะห์ร่วมเป๋นเจ้าภาพสังฆตานนึ่งชุด ขออนุโมทนาบุญขอบคุณกับแม่ศรีนวล ทาแก้วเน่อ แม่ศรีนวล ทาแก้ว โยมแม่ทิติรัตน์ คำเขียว ร่วมโมทนาบุญมาละ ขอบคุณกับโยมแม่ปราณี พยัคฆไคหพล พร้อมลูกหลานครอบครัวเน่อ โยมแม่ปราณี พยัคฆไคหพล ก็เป๋นผู้อุปัฏฐากอุปถัมภ์ โยมแม่ก็บ่ละบ่ขาดมาร่วมงานตลอด คราวนี้ก็แม่ได้ร่วมเป๋นเจ้าภาพต้นเงินนึ่งต้น แม่ปราณี พยัคฆไคหพล หรือตุ๊ลุงจะฮ้องว่าเสือใต้ ขอบคุณกับแม่ครูจุฑารัตน์ สมบัติ พร้อมลูกศิษย์ลูกหาญาติธรรม แม่ครูเป๋นเจ้าภาพสังฆตานนึ่งชุด ขอบคุณอนุโมทนาบุญกับโยมปรัตน์ แม่ผ่องพรรณ ปาละพงศ์ ประธานกรรมการบริหารบริษัทผึ้งน้อยเบเกอรี่ จำกัด ร่วมถวายตานต้นทองนึ่งต้น 5,000 บาท ขอบคุณอนุโมทนาบุญกับป้อถาวร พิริยะ พร้อมญาติธรรมจากจังหวัดลำปาง ปี๋นี้โยมป้อว่า อันบ่ได้มาเน่อ โอนมาร่วมโมทนาบุญตวยละ ก็ขอบคุณอนุโมทนาบุญตวย ขอบคุณกับโยมป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน ปี้อ้ายพรตรี โยมปี้แสงสา บุญชัย โอนสตางค์มาร่วมบุญละ ขอบคุณกับโยมแม่ศรีนวล ทาแก้ว โยมแม่ศรีนวล ทาแก้ว ขอบคุณกับโยมบุญเรือง วิริยา พร้อมครอบครัว เจริญสิทธิ์ ขอบคุณกับคุณโยมเดเนียน คุณโยมกรพัฒน์ โฮด นางสาวจันทิดา โปธิมาเน่อ อนุโมทนาบุญขอบคุณกับโยมสุวรรณ โยมเครือทอง อินตะ ขอบคุณกับโยมสุกิจ โยมกัลยา สิริวรรณ นี้ว่าไปตะกี้ละ ขอบคุณกับโยม ป้อเลี้ยงสวัสดิ์ บริษัทสุขสวัสดิ์ค้าไม้ อันนี้ก็อุปัฏฐากอุปถัมภ์ตุ๊ลุงมาหลายครั้งหลายเตื้อ โยมป้อเลี้ยงสวัสดิ์ แห่งบริษัทสุขสวัสดิ์ ห้างหุ้นส่วนสุขสวัสดิ์ค้าไม้ ก็ร่วมถวายตานต้นเพชรสองต้น เป๋นจ๋ำนวนปัจจัย 20,000 บาท ขอบคุณกับห้างเทสโก้โลตัสหางดง โดยท่านผู้อำนวยการ บุษกร บุญทิมา ร่วมโมทนาบุญ 16,000 บาท ขอบคุณกับแม่บุญปั๋นมีงานเน่อ โยมแม่บุญปั๋นมีงาน โยมปี้จงรักมีงาน ก็ร่วมโมทนาบุญเป๋นเจ้าภาพต้นเงิน ขอบคุณกับโยมแม่ละออ ปิยะจันทร์ ดอยซิว ร่วมทำบุญถวายตานต้นเงิน แล้วก็มี ขอบคุณอนุโมทนาบุญกับโยมนัท โยมปี้อนัทพจน์นี่ประกาศไปตะกี้ละ ขอบคุณกับร้านนพกฤษการพิมพ์ ดอนใจ สังฆทานหนึ่งชุด แม่ศรีนวล รันจวน แม่ริมก็ร่วมทำบุญมาละ โยมแม่วลี เกษมพันธ์ อนุโมทนาบุญกับแม่อารี สดับ ขอบคุณกับโยมแม่สุขจากลำปาง ขอบคุณกับแม่จันเพ็ญ ใจคำเน่อ พร้อมลูกหลานจากบ้านหนองก้นครุ ขอบคุณอนุโมทนาบุญกับแม่ครูเหรียญทอง จันที พร้อมคณะญาติธรรมลูกหลานเน่อ โยมแม่ร่วมทำบุญต้นเงิน และก็ร่วมเป๋นเจ้าภาพสังฆทานหื้อตุ๊ลุงแหมหนึ่งชุด ขอบคุณกับแม่อุ๊ยม่อนจันทร์ ยาสมุทรเน่อ แม่อุ๊ยม่อนจันทร์ ยาสมุทร พร้อมลูกหลานบ้านน้อยสันกำแปง ร่วมโมทนาบุญเป๋นเจ้าภาพต้นเงิน ขอบคุณแม่จันเพ็ง ปิงพยอม หรือว่าแม่จันเพ็ง เรือนวิโน เจ้าภาพต้นเงินหนึ่งต้น อนุโมทนาบุญกับแม่เลี้ยงดาหวัน หรือว่าโยมแม่ดาหวัน คำวังเน่อ นี่ก็ร่วมเป๋นเจ้าภาพ พร้อมญาติปี้น้องตะวานี่ เปิ้นเอานกยูงน้อยไปหลายตั๋ว จะไปปักมามุทิตา อันดับแรกของแม่ดาหวันนี่ก็ถวายตานต้นเงินประเดิมแรก แล้วก็เป๋นเจ้าภาพอาหารเพล อย่างเปิ้นซื้ออย่างก็ไส้ตัน ไส้หมู ไส้ฮ้วนหมู เปิ้นแจ้งมาอี้นะ จะเอามาถวายเพล ก็ขอบคุณเน่อกับโยมแม่น้อยตวย ขอบคุณกับท่านนายกเจริญ คุณนายบัวแก้ว คำยามา นายกเทศมนตรี เทศบาลตำบลสันผักหวานเน่อ ท่านนายกก็เป๋น เปิ้นฮ้องอย่างนายกอุบาสก ผู้ใฝ่ในธรรม อนุเคราะห์กับตุ๊ลุง แล้วก็วัดวาอารามมาโดยตลอด ขอบคุณกับท่านสิบเอกปัญญาจารย์ คุณโยมกัญญธิดา วิจิตรธีรธรรม หัวหน้าฝ่ายงานป้องกันบรรเทาสาธารณภัย เทศบาลตำบลป่าแดด ก็ร่วมโมทนาบุญเป๋นเจ้าภาพสังฆทานมาหนึ่งชุด เต้าแต่นั้นก็นำลูกน้องผู้ใต้บังคับบัญชา ตึงตั๋วเก่าตั๋วเอง มาจ้วยก๋านจ้วยงานจัดเตรียมความพร้อม ก็ขอบพระคุณเน่อในเมตตาธรรม แมงเข้ามานี่ ขอบคุณกับโยมเจ๊ดวงทิพย์ เปงแก้ว ประธานกรรมการบริษัททวีทรัพย์ กิจการน้ำมัน ปั๊มน้ำมัน แล้วก็บ้านจัดสรรบ้านน้ำโท้งเฮานี่ นี่ก็มหาอุบาสิกา จ้วยเหลือสงเคราะห์วัดวาอารามต่างๆ แล้วก็วัดวังสิงห์คำก็มาจ้วยตลอด โยมเจ๊ร่วมเป๋นเจ้าภาพสังฆทานหนึ่งชุด แล้วก็โฮงตานแถมหนึ่งโฮง ขอบคุณโยมป้อจันทิพย์ หรือว่าป้ออุ๊ด แม่ลำดวน กันทวงศ์ พร้อมลูกหลาน ถวายตานต้นเงินหนึ่งต้น ขอบคุณกับท่านด็อกเตอร์อินสม เตปิน โฆษกเสียงทอง ปู่จ๋ารย์เสียงดี พิธีกรเด่น ก็ร่วมเป๋นเจ้าภาพถวายตานต้นทองหนึ่งต้น 5,000 บาท อนุโมทนาบุญขอบคุณกับผู้มีพระคุณกับวัดวากับตุ๊เจ้า นั่นก็คือโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนมหาอุบาสกอุบาสิกา ก็เป๋นเจ้าภาพเจ้าศรัทธาเก๊า ร่วมถวายต้นมหาตานะบารมีหนึ่งต้น 100,000 บาท แล้วก็ร่วมเป๋นเจ้าภาพสังฆทานแหมสี่ชุด 10,000 บาท เป๋นเจ้าภาพข้าวสารแหมสองกระสอบ เป๋นเจ้าภาพน้ำดื่มแถม 100 แพ็ค แล้วก็อื่นๆ ตี้ป้อเลี้ยงอุปัฏฐากอุปถัมภ์มาเน่อ เปื้ออุทิศบุญกุศลหื้อปิตามารดา บูรพาจ๋ารย์ บูรพชน บรรพชน ตลอดจ๋นบูรพกษัตริยาธิราชเจ้า ผีต๋ายเก่าเน่าเมินต่างๆ ตี้ต๋ามกำอธิษฐานของป้อเลี้ยงก็ขอหื้อสมดังกำมักกำผาถนาเน่อ ได้อุปถัมภ์อุปัฏฐากมาโดยตลอด กราบขอบพระคุณในเมตตาบารมีธรรม ต้านเจ้าอาจ๋ารย์พระมหาบัณฑิต ญาณเมธี พระผู้มีเมตตาธรรม แห่งวัดคันธารามต้งอ้อ อำเภอสันป่าตอง ต้านอาจ๋ารย์มหาบัณฑิต ญาณเมธีได้เมตตา ถวายมุทิตาสักการะเป๋นเจ้าภาพต้นมหาตานะบารมี ในพิธีมงคลอายุของตุ๊ลุง จ๋ำนวนปัจจัย 100,000 บาทถ้วน ก็ขอบคุณทุกท่านเน่อ ตกหล่นไปจะใด ก็เดี๋ยวตุ๊ลุงจะมาประกาศมาหลุนเน่อ ต๋อนตี้ได้โอนมาก็ดี ได้นี่มาก็ดี ตุ๊ลุงก็บางเตื้อก็บ่ตันได้จดเนาะ ก็ขอบคุณ แต่จดแน่นอน เตื้อมันอยู่ในซองอยู่ บ่ได้เอามาลงบัญชีเตื้อ ขอบคุณทุกท่านเน่อ วันนี้อย่างตี้ได้บอกไป ขออนุญาตได้มาประชาสัมพันธ์งาน เจิญจวนมวลญาติธรรมตังหลายเน่อ วัดวังสิงห์คำเตรียมสถานตี้พร้อม หน้าวัดก็จะเป๋นตี้ตั้งของโรงทาน โดยเฉพาะแล้วก็ขอบคุณทางกำเจ้าภาพอาหารเพล อาหารโรงทาน โดยเฉพาะก็คณะสงฆ์ทุกวัดในตำบลป่าแดด อันประกอบไปด้วย วัดต้าไหมอิ วัดดอนชัย วัดเกาะก๋าง วัดป่าแดด วัดต้านเจ้าคณะตำบล วัดเทพนิมิตร วัดต้นต๋าลโตน แล้วก็วัดป่าป๊าวนอก อันนี้ก็จะนำโฮงตานมาทุกโรงทุกวัด แล้วก็ตังนอก วัดปี้วัดน้องก็จะมีวัดตำหนัก วัดน้ำโท้ง วัดต้นงิ้ว วัดบ้านต้า วัดรัตนารามสถาน วัดมงคลรัตนาราม ก็จะนำโฮงตานมาร่วม นอกจากนั้นในส่วนของญาติธรรม ญาติโยมก็ขอบคุณเน่อ โรงทานของเจ๊ดวงทิพย์ เป่งแก้ว ขอบคุณโรงทานของร้านเจ๊ลักษณ์ ขายจิ๊นหมู ในตลาดกาหลวง อันนี้เปิ้นก็จะเอาโฮงทานก๋วยเตี๋ยว พร้อมกับน้ำกะ ตี้เปิ้นแจ้งมานะ แล้วก็จะมีคณะศรัทธาวัดบวกครกเหนือ อันนี้ก็จะเป๋นเจ้าภาพโฮงตาน โฮงตานของ ตี้ได้รับแจ้งมาของป้อ ของลูกหลานอุ๊ยโตเนาะ แล้วก็มีโฮงตานของ พอดีสุมาตุ๊ลุงบ่ได้เอาบัญชีเข้ามาสักกำ โฮงตานตี้เปิ้นแจ้งมา โฮงตานของต้าน สส. เพชรรัตน์ ใหม่ชมพู สส. พลอย โฮงตานของ SK นะ SK กาแฟเทพเสด็จเนาะ ขอบคุณโตปี้น้องเทพเสด็จนี่ก็เหมือนกั๋น บ่ละบ่ลืม โดยกู้เตื้อกับป้อหลวงก้อนเนาะ ก็จะนำปะโต๊ะ ท่าแน่ อะหยังก็ หยังก็เนี่ย ลูกพลับ ท่าแน่ลูกพลับก็จะมาปะโต๊ะ กิ๋นกั๋นปะโต๊ะนักนะ วันนี้ก็ SK กาแฟสดเทพเสด็จเนาะ เปิ้นจะมาตั้งโฮงตาน ขอบคุณปี้วิรงรักษ์ เชิดฟ้อน หมี่ล้านนา อันนี้จะเอาต๋ำส้มอีกอะ เปิ้นแจ้งเอาต๋ำส้มกับของหวานนี่ ตี้เอามาร่วมโมทนาบุญงานตวย ส่วนอาหารเพลขอบคุณกับป้อสงวนแม่บัวซอน ปัญญาแดง ร่วมเป๋นเจ้าภาพอาหารเพลหนึ่งหม้อ ขอบคุณกับโยมแม่สมเพชรชยา พร้อมครอบครัว แล้วก็ร้านลาบลุงแก่น ก็เป๋นเจ้าภาพอาหารเพลหนึ่งหม้อ ขอบคุณอนุโมทนาบุญกับโยมแม่จันโสม เชียงทอง อาหารเพลหนึ่งหม้อ ขอบคุณกับโยมต้านปี้อ้ายมานิต โยมปี้สายจันทร์ หรือว่าโยมปี้พัก บุญยวง พร้อมลูกหลานเนาะ แต่ก่อนพร้อมลูก บ่าเดี่ยวหลานเปิ้นมีละ เพราะว่าสมเจตนาแล้วเนาะ ได้หลานมาเป๋นอันโซ่คล้องใจ๋ ก็เลยบ่ล่อมได้มาวัด ต้องดูแลหลาน ขอบคุณเนาะ โยมปี้อ้ายมานิตกับโยมปี้สายจันทร์ หรือว่าโยมปี้พัก แจ้งความจำนงเข้ามา แล้วก็ร้านอาหารปอ อาหารหนึ่งหม้อ แล้วก็มี ขอบคุณกับโยมป้อประชิด แม่ศรีพร ต้านทนายสุธี ทองทิพย์ อันนี้อาหารเพลหลักก็คือจิ๊นลาบแก๋งอ่อมนี่ก่ะ แล้วก็จะมีร้านข้าวหมูกรอบน้องทาม โดยเปิ้นหันปิง อันนี้ก็จะเอาโฮงตานมาร่วม ของใผตกหล่น สุมาเน่อ ตุ๊ลุงเต้าตี้จ๋ำได้ ตี้เปิ้นแจ้งมาก่อนนะ จะจ๋ำหน่อย แล้วก็จะมีของใผ ขอบคุณครับ ของแม่นงเยาว์ บุญช่วย แม่นงเยาว์ บุญช่วย กับของคุณหมอเพทาย ของ สจ.อ้อม แต่ว่าเปิ้นแจ้งว่าจะเอาอาหารเพลเนี่ย จิ๊นนึ่งอีกอะ มาถวายตวย ขอบคุณเน่อ แล้วก็ของแม่บัวแก้ว สิทธิวงศ์ คุณครูประนอม อุ่นเรือน หมู่นี้เปิ้นจะแป๋งอันเนี้ย ข้าวก่ำ มันจะข้าวก่ำ ข้าว ลืมไปละ ก็มาฮ่วมตวย ก็หลายๆ ท่านเน่อ ตี้ตกหล่นไป สุมาอภัยตวย ตี้จะเอาโฮงตานมาก็ดี หยังก็ดี มาฮ่วมกิ๋นฮ่วมตานกับตุ๊ลุง ขอขอบพระคุณในเมตตาจิต เมตตาธรรมของทุกท่านตี้มุทิตาสักการะ บ่ว่าจะเป๋นต้นเงินต้นทอง สังฆทาน โฮงตาน อย่างต่างๆ สายทาน น้ำจิตน้ำใจ๋ของทุกท่านตี้หลั่งไหลมา ตุ๊ลุงจะบ่ลืมเน่อ บ่ได้ละ บ่ได้ลืม ขอบคุณกับทุกท่านตวยตี้สนับสนุน ตี้ได้จ้วยอนุเคราะห์มาโดยตลอด เวลาล่วงเลยมานักแก่ละ อ่ะ ทดเวลาบาดเจ็บแหมสักหน้อย ใผจะอู้เอ่ยกับตุ๊ลุงก็เข้ามาเน่อ 0817836540 ใผจะมาพ่องวันพูก อ่ะ รายงานตั๋วเข้ามา มีไหม 0817836540 ตุ๊ลุง วันพูกจะมาเน่อ แจ้งเข้ามาหื้อสักสายลอ วันพูกนี้เมื่อเจ๊าก็เตรียมข้าวต้ม ใผมาเจ๊าก็กิ๋นข้าวต้ม มาตอนก็เซาะต๋ามโฮงตานเน่อ เต็มเน่อ ก๋วยเตี๋ยวสองโฮงใหญ่ มีตึงก๋วยเตี๋ยว มีตึงอย่างต่างๆ แม่เลี้ยงว่าจะใด ไหว้สาเจ้า วันนี้อ้ายธวัชชัย สมศักดิ์ สุริยพันธ์ หนึ่งต้นนะเจ้า 1,000 บาท นึกว่า 1 ล้านบาทอีก เออ สาธุเน่อ แม่น้อยเน่อ เจ้า ไหว้สาเจ้า เออ แม่น้อยเปิ้นก็เป๋นสะพานบุญ นี่ได้รับแจ้งจากโยมแม่ดาหวัน คำวัง เพิ่มเติม ของปี้อ้ายสมศักดิ์ สุริยพันธ์ ป้อเลี้ยงธวัชชัย ลานเต็นท์รถ ก๋ารถ ใผใค่ได้รถเบนซ์ รถปิกอัพ รถสปะเน่อ รถไถ รถจี๊ป มีหมดอะ ติดต่อตุ๊ลุงก็ได้อะ ตุ๊ลุงเอาในหน้ากั๋นละหมื่น อู้เล่นบ่ได้เน่อ ปี้อ้ายธวัชชัย สุริยพันธ์ ร่วมเป๋นเจ้าภาพถวายต้นเงินแถมหนึ่งต้น 1,000 บาท สาธุ อ้าว ใผจะอู้จะเอ่ยตวยแหมเข้ามาเน่อ 0817836540 วันนี้กราบขอบพระคุณทุกท่านเน่อตี้ได้ติดต๋าม แล้วก็ขอประทานอภัยวันนี้เป๋นวันขอใจ๊เวลาใจ๊พื้นตี้ของสถานี แล้วก็ตางเฟซได้ประชาสัมพันธ์ เจิญจวนญาติโยม ญาติธรรม เอฟซี ป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก อุบาสก อุบาสิกาตังหลายเน่อ ปอมีเวลาจะมามุทิตา จะมาร่วมงานตุ๊ลูกพระหลาน ในงานทำบุญอายุวัฒนมงคลตี้เสี้ยงไปละ 63 ปี๋ แล้วก็มาจ้วยกั๋นอธิษฐานจิตสืบหื้อมันอยู่ไปแหม 60 ปี๋เน่อ ถ้าต๋ามความปรารถนาก็จะมีอายุครบ 123 ปี๋ อยู่ได้บ่ได้อยู่ตี้ศรัทธาเฮามาจ้วยกั๋น วันพูกนี้เน่อ แล้วก็ก๋านอู้ก๋านจ๋าอย่างในวันพูกอาจจะบ่ได้อู้ได้จ๋าก็ดีเน่อ อี่ป้ออี่แม่ มันหลาย หันใจ๋หัวใจ๋ อี่ป้ออี่แม่ญาติธรรมญาติโยมตี้มาก็ใค่อู้เนาะ ตุ๊ลุง ฟังตุ๊ลุงอยู่เน่อ ม่วนดีอะ อี่ป้ออี่แม่มาปะกั๋นนะ แล้วก็ตังหลังก็จะดันเข้ามามุทิตา มันจะบ่มีโอกาสได้อู้ดีเนาะ แต่ถ้าแล้วงานนี้อู้ต่างสบายเน่อ แล้วก็สุมาอภัยไว้ก่อน เผื่อว่ามันมีอะหยังตี้มันขาดตกบกพร่องไป ก็ขอสุมาอภัยไว้ก่อน มันตึงมีงานใหญ่เนาะ เป๋นธรรมดา แต่ก็จะพยายามหื้อมันบกพร่องน้อยตี้สุด เพราะว่าได้เตรียมก๋านเตรียมมาอย่างตุ๊ลุงเนี่ย จะต้องดูแลงานทุกอย่าง บางครั้งโยมก็ว่า ยังบ่หื้อเขาเยียะหื้อ ยังบ่ป่อยหื้อเขาทำ ก็กั๋วมันพลาดเนาะ ถ้ามันพลาดมาแล้ว เปิ้นก็จะตำหนิติเตียนหัว เพราะนั้นทุกงานตลอดระยะเวลาตี้ดำรงตำแหน่งตุ๊เจ้าหลวงมานี่ อย่างตี้อี่ป้ออี่แม่มาหันนั่นน่ะ งานออกมาบ่ใจ้ว่าอวดตั๋วเก่านะ ก็ด้วยพลังของญาติโยม ตุ๊เจ้าพระเณรลูกศิษย์ลูกหาทั้งนั้นน่ะ จ้วยกั๋น ตุ๊ลุงก็เยียะบ่ได้ แต่ตุ๊ลุงก็ต้องไปคอยชี้แนะชี้นำหื้อเปิ้นบอกกล่าว แป๋งจะนั้นจะนั้นจะนั้นเน่อ หื้อมันสม เพราะว่าเฮาไปหลายตี้ ไปฮู้ไปหัน ก็เก็บเอามาปฏิบัตินะ เปิ้นว่าไปดูงาน อันเนี้ย อย่างตุ๊ลุงเขาเนี่ยไปดูได้หรอ ยกตั๋วอย่าง อย่างเครื่องจะต๋านะ เมื่อก่อนมันบ่ใจ้ใหญ่โตหรอก ก็ไปดูไปผ่อของเปิ้น เปิ้นแป๋งงามแป๋งดี เฮาก็เอามา อันนั้นมาใส่ อันนี้มาใส่ อันไหนตี้มันบ่ดี พยายาม เรื่องสถานตี้ เรื่องความสะอาด เรื่องก๋านต้อนฮับหมู่นี้ ก็ต้องบัญชาการต้องทำ บอกลูกศิษย์ลูกหา บอกญาติโยม เนี่ยจะอี้ จะอี้ จะอี้เน่อ มันออกมามันก็จะเป๋นภาพตี้ดี บ่ใจ้ว่า เออ เปิ้นเยียะก๋านแล้วเยียะ เปิ้นเยียะบ่ผ่อ แล้วเปิ้นเยียะแล้วไปตินะ อันนี้มันใจ้ บ่เอา บ่ชอบ อยู่ตวยกั๋นหั้นนะ สังเกตผ่อเวลาเปิ้นทำงาน ลูกศิษย์ลูกหา ญาติโยมศรัทธาทำงาน ตุ๊ลุงก็จะอยู่ก๋ำกับอยู่หั้นนะ เต๋มใจ๋ละกาก็คือแล้ว จะว่าเปิ้นเยียะแล้วเฮาไปรื้อมันก็เปิงเนาะ อันนี้คือตี้ปฏิบัติกั๋นมาเน่อ วันนี้เวลาหมด หมดเวลาแล้ว ตุ๊ลุงขอนำรายการจากไปก่อน ปะกั๋นเน่อ วันพูกตี้วัดเน่อ วันพูกปะกั๋นตี้วัด แล้วก็ตางสถานีก็จะมีก๋านถ่ายทอดสดรายการตั้งแต่เริ่ม ตั้งแต่ภาคเจ๊าจ๋นสิ้นสุด ก็ขอนำเรียนแจ้งหื้อทุกท่านตวย วันนี้กราบขอบพระคุณป้อแม่ครูบาอาจ๋ารย์ และอนุโมทนาขอบคุณกับญาติธรรมญาติโยมทุกรูปทุกท่านตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังรายการนี้ ทุกรูปทุกต๋นตวย แล้วก็ขออาราธนาคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ เทพยดาอาฮักษ์ สิ่งศักดิ์สิทธิ์ตังหลายเน่อ ได้มาร่วมโมทนาบุญแล้ว ได้ประทานปอนอันประเสริฐ มงคลอันประเสริฐ จุ่งบังเกิดมีกับป้อแม่ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ ป้อออกแม่ออกศรัทธา ตายกตายิกา ผู้มีคุณูปการ ญาติธรรมทุกท่าน ขอหื้อได้มีความสุขก๋ายสุขใจ๋ หื้อได้มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หื้อได้ป๊นจากภัย หื้อได้ไก๋จากเวร สัพพะความตุ๊กข์เข็ญใดๆ อย่าได้บังเกิดมี หากแม้นจักเดินต้าเดินตางไปแห่งหนตำบลใดจุ๊ตี้จุ๊หนจุ๊แห่ง ก็ขอหื้อได้แคล้วคลาดปลอดภัยจากอุบัติเหตุเภทภัย ภัยใดๆ อย่าได้มาก้ำก๋ายราวี อยู่ดีมีสุข สุขภาพพลานามัยสมบูรณ์แข็งแรง เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง